บางคนว่า กินข้าวคำใหญ่บ่อายบ่ กินข้าวเนาะ อายเฮ็ดหยัง ข้าวบ่ได้ สวัสดีจ้าพี่น้อง มาเด้อจ้าพี่น้อง มากินลาบหมู ลาบหมู นี่ ผักเครื่องเทศพี่น้อง นี่ หมากแตง มะเขือ ผักหอมเป ดอกมันเด้อจ้าพี่น้อง เป็นหนามเด้อนี่ โอ้ จะกินได้หรือบ่ อันนี้ใบสะระแหน่อยู่ข้างล่างจ้าพี่น้อง มาจ้าพี่น้อง กินข้าวนำกันเด้อ ทำข้าวก่อน บ่ต้องเว้าพี่น้อง ข้อยอยากข้าว บางคนว่า กินข้าวคำใหญ่บ่อายบ่ ว่าแล้ว กินข้าวเนาะ อายเฮ็ดหยัง ปาโถ คือตอนใหญ่จ้ะ ว้า พริกโดดก็มี ข้าวบ่ได้ มะเขือ ข้าวบ่ได้ มะเขือเปราะนะ คู่กับลาบหมู เบิ่งค่ะ ได้ปะ ปัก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  ผักน้ำยังกินเลย ผักหญ้า เป็นน้ำเลย แล้วก็ ลาบหมูก่อนนะ แซ่บจังเลย มักกินมะเขือ จ้ำแจ่วมะเขือกับแกงอยู่ได้มื้อ ผักสะระแหน่ ลาบหมูเนาะ พอ เดี๋ยวมันสิหมด ไว้ให้บ่ครัว ข้อยกินผู้เดียวหมดอันนี้ เอาไว้ให้พ่อครัวอีโตนเพิ่นเนาะพี่น้อง อ่ะ หมากแตงก็เหลือ มะเขือก็เหลือ ผักก็ยังเหลือเด้อจ้ะน้อง ลาบหมูก็ยังเหลือ อ่ะ ถ้าผู้ใดมาคลิปนี้เนาะ ก็ฝากกดไลค์ กดแชร์ กดติดตามให้หน่อยเด้อจ้ะพี่น้อง กราบขอบคุณ สวัสดีจ้า